మనం ఈ వీడియోలో గురక తగ్గేందుకు పుదీనా వైద్యం అనేటువంటి చక్కటి ఆసక్తికరమైనటువంటి అంశాన్ని గురించి తెలుసుకోబోతున్నాం. అనేక వ్యాధుల్లో సమస్య ఒకరికి ఉంటే చాలా వరకు ఆ వ్యక్తే ఎక్కువ బాధపడుతుంటాడు. అంటే కుటుంబ సభ్యులు, బంధువులు, మిత్రులు, ఇతరుల కంటే కూడా ఆ వ్యక్తికే బాధ ఎక్కువగా ఉంటుంది. కానీ ఒక వ్యాధి ఉంది, ఆ వ్యాధిలో ఆ వ్యక్తి కంటే కూడా ఇతరులు ఎక్కువగా బాధపడేటువంటి పరిస్థితి ఉంటుందన్నమాట. ఆ విచిత్రమైనటువంటి సమస్య లేదా వ్యాధిగా చెప్పబడేటువంటి ఆ జబ్బు గురక. దీన్నే స్నోరింగ్ అనేటువంటి పేరుతో పిలుస్తూ ఉంటారనమాట. ఈ గురక సమస్య వచ్చినప్పుడు ఆ వ్యక్తికి ఎలాంటి ఇబ్బంది ఉండదు, కానీ మరి పక్కన ఉన్నటువంటి వాళ్ళకి చాలా అసౌకర్యంగా, చాలా ఇబ్బందికరంగా ఉండేటువంటి పరిస్థితి కూడా ఏర్పడుతూ ఉంటుంది.